เบิ่งครับ สิสัมภาษณ์เนาะ อันที่ย้ายมาเป็นหยัง บ่ย้านเขาต้มเขาตั๋วบ่ ย้ายมาเนาะ บ่ย้านนะครับ ลองเบิ่งนะครับ ลองเบิ่งครับ ครับผม ย้ายมาที่ประกาศหาอาทิตย์ก่อนนั่นเนาะ ครับ เผามาเด้ ที่คนแรกกัน คนแรกคนสองเขาสละสิทธิ์ไปครับ อายุบ่ถึงเนาะ ก็เลยตกเป็นของเพิ่นเด้ ถือว่าดวงเพิ่นเนาะ ได้ย้ายเข้ามาคิวบูธเนาะ งานคิวบูธ ครับ อยู่พุ้นชั่วโมงจักบาท งานบ่ครับ เป็นงานเหมาครับ งานเหมา ครับ เก็บหมากครับผม เก็บหมาก หมากหยังนี่ เก็บบักส้มนะครับ เก็บหมากส้ม ครับ เก็บหลายก็ได้หลาย เก็บหลายได้หลาย ได้เดือนจักบาทอยู่พุ้น ก็ 4-5,000 นี่แหละครับ 4-5,000 เช็คครับ โอ้ย คุณสั่งเฮ็ดงานครึ่งเดือนก็ได้แล้วอยู่นี่ เออ มันต่างกันอยู่เนาะ กับโมชาบเนาะ เนี่ย บ่เฮ็ดก็บ่ได้ เห็นบ่ อยู่หั่นเนาะ ครับผม เพื่อเอาลูกเมียทั้งบ้านนี่ครับ ย้ายมาแล้ว คนหนองบัวครับ ที่ประกาศหาคนงานบางอาทิตย์ก่อนนั่นน่ะ เดี๋ยวมันก็มีมาเรื่อยๆครับ งานคิวบูธ รอไว้เด้พี่น้อง จึกคือเก่า เอามาแทนบักมอด ผัวอีปุ้ย